캠핑 놀이 세트와 모닥불 놀이 세트. 집에서 즐기는 모닥불 놀이 세트. 모닥불 놀이 세트와 함께 집안에서도 캠프파이어를 즐겨요. 타닥타닥 리얼한 모닥불 소리 들어볼까요? 이번에는 맛있는 스모어를 만들어 볼까요? 맛있게 구운 마시멜로우를 비스킷 사이에 끼워주면 맛있는 스모어 완성. 랜턴 다이얼을 돌려주면 불이 탁 꺼져요. 레트로풍 랜턴으로 캠핑장 분위기를 조성해봐요. 집안에서 즐기는 캠핑 놀이 세트. 캠핑 놀이 세트와 함께 바베큐 파티를 준비해요. 조리도구를 이용해서 다양한 상황을 연출할 수 있어요. 놀이가 끝나면 보관함에 모두 넣어 정리 끝. 키즈토이에서 만나요.